กราบสบายดีพี่น้อง เข้าสู่ในรายการปากหมาไม่หยุด แม่นบ่พ่อใหญ่เพชร เข้าสู่ในรายการปากหมาไม่หยุด ว่าแนวใด คักอยู่บ่ เอ้า ก็มันเป็นรายการปากหมา รายการข่อย รายการพูดไม่เพราะ รายการพูดจาหยาบคาย ว่าต้องทำหยาบคายเนาะ ค่ะ แต่ก็ใช้วิ อิหยังก็ ใช้จักรยานในการรับชม ใช้จักรยานในการรับชมติ เนาะพี่น้องเนาะ อาจจะมีหยาบมั่งไม่หยาบมั่ง อันไหนแง่ดีก็เก็บ อันไหนไม่ดีก็ผ่านเนาะพี่น้อง ข่อยสิเว้าพื้นคอมเมนต์นี่แหละ ถ้าว่าช่องแม่ข่อย ถ้าบ่มีนางมนก็โอเคอยู่ เบิ่งอยู่ ชอบดูยาย ชอบดูยายหมอน แต่ถ้ามีนางมนไม่อยากดูเลย เพราะนางมนนี่เป็นคนหยาบคาย พูดจาไม่ไพเราะ เพิ่นว่านะ เราเลยไม่อยากดู ถ้ามีนางมนจะเลื่อนผ่าน จะไม่ดู แต่พูดแบบนั้นนะ แต่ถ้ามีนางมน ยอดคุณแม่เขาพุ่งกระจุย ก็เพราะว่าคนเกลียดมันอยากดู ก็เหมือนกับคนที่พูดน่ะ ก็อยากดู ไม่ใช่ว่าไม่อยากดู อยากดู ถ้าไม่ดูจะไม่เห็นว่าช่องแม่หมอนมีนางมนอยู่ไหมนะพี่น้อง แม่นบ่ ซุมเจ้าว่า ถ้าเขาบ่เบิ่งช่องแม่หมอนนี่ เขาสิบ่เห็นข่อยอยู่ในช่องแม่นะ ถ้าข่อยหยาบคายใส่หัวกับบานหน้าเจ้าก็ขอโทษเนาะ ถ้าข่อยอันหยาบคายใส่กับบานหน้าเจ้าหั่นนะ ก็ขอโทษ มันผิดตับเจ้าอะ มักไผมักมัน เขาข่อยบ่ได้ไปด่าเจ้าเด้ ว่าข่อยเว้าหยาบคาย ข่อยหยาบคายหม่องใดคะ ตรงไหนคะ ข่อยไปอยู่ช่องแม่ข่อย ข่อยไปด่าเจ้าบ่คะ ข่อยบ่ได้ไปด่าเจ้า อันที่สองมา ถ้ามีผู้ใหญ่ใจดีโอนเงินให้ ช่วยเหลืออ้นน้อยบอ แม่น้อยบอ พ่อหวันบอ หรืออ้นใหญ่บอ หรือว่าอุดหนุนอ้นน้อยบอ ในกรณีคนอื่นไม่รู้ แต่ถ้าเป็นพี่เหลี่ยม ขอโทษ เขาเอ่ยชื่อนามเรา ถ้าเราเป็นพี่เหลี่ยม เราต้องมาเว้าแดกดันข่อย ไหนว่าพี่สาวมึงอีคบ มึงไม่นอนดิ้นตายแล้วเหรอ คือเมื่อวานนี่ เราโอนเงินไปให้ซื้อข้าวให้ตาพง ซื้อข้าวซื้อกาแฟให้ตาพง ซึ่งเงินนั้นก็ผ่านมาทางข่อยนี่แหละ เงินตัวนั้นน่ะ เงินที่ไปซื้อข้าวให้ลุงพงน่ะ กับกาแฟนะ ก็ซื้อผ่านมาทางข่อยนี่แหละ โอนมาทางข่อยนี่แหละ 1,000 บาท เราโอนมานะ ให้ 500 บาท ให้พ่อใหญ่วัน 500 ไปซื้อข้าวกับซื้อกาแฟ เนาะ ส่วนอีก 500 ก็เราก็ซื้ออันนั้นอันนี้ให้กิน กินนำกัน ว่าซั่นซะ เนาะ ถ้าบ่ฮู้รายละเอียดแล้วก็อย่าเอาเราไปเว้า แล้วก็บ่ต้องไปเว้าเราว่าเราดูแลแม่เราหรือยัง ส่งเงินให้พ่อให้แม่เราหรือยัง เพิ่นให้คนอื่น เฮามันเป็นคนอื่น บ่แม่นครอบครัวเราเด้ เข้าใจบ่ เราก็ต้องดูแลพ่อแม่เราเรียบร้อยแล้ว เราจั่งเอามาให้คนอื่น แล้วก็บ่ต้องไปรู้ดีว่าเราไปแอบเอาเงินผัวเราเอามาให้ เอามาเลี้ยงพวกขี้เกียจ ขนหลังยาว พวกกันนั่งขอทานแดกแบบนี้ เงินไผเงินมัน ผู้ใดให้ผู้นั้นได้บุญ เงินในกระเป๋า พระเจ้าบ่โอนก็บ่มีไผได้ แม่นบ่ บางเทื่อผัวเราอาจจะรับรู้นำก็ได้ อย่าเว้าไป คนที่เขาให้คนคือว่าเพิ่นมีเหลืออยากเหลือกินแล้ว เข้าใจบ่ คือเพิ่นมีแล้ว เพิ่นอาจจะไม่ได้รวยล้นฟ้า อาจจะไม่ได้รวยส่ำอีผู้เว้าก็ได้ เป็นไปได้ หรือว่าอีผู้เว้าอาจจะจนกว่าเราก็ได้ ในทำนองนั้น ว่าซั่นซะ บ่ต้องไปเว้าให้เราดอก เราอยากแจกจ่ายผู้ใดมันก็เรื่องของเรา เงินเรา เราพอใจให้ไผก็ให้ เราอยากให้ยายน้อยก็ให้ อยากให้อีอ้นน้อยก็ให้ อยากให้พ่อเฒ่าวันก็ให้ ซึ่งบ่ได้เกี่ยวหยังกับกู แล้วกูบ่จำเป็นต้องไปนั่งดิ้นตายอีก เราให้พ่อใหญ่พง 500 บาท กูสิไปนั่งอิจฉาพ่อใหญ่พงบ่ ความคิดสู สูคือความคิดต่ำแท้ เป็นหยังกูจั่งสิไปนั่งดิ้นตาย เอาเงิน 500 บาทนะ บ่แม่นว่ากูสิบ่ได้กินได้อยาก พี่เหลี่ยมให้กู กูบ่จำเป็นต้องมาเว้าให้พวกมึงฟัง นะ กูจำเป็นต้องมาเว้าให้พวกมึงฟังดอก พี่เลี้ยงลาวให้กูนะ เออ สาเหตุที่กูได้เงินนำผู้ใหญ่ใจดีเป็นหยังกูบ่ค่อยมักเว้า เออ กูบ่อยากเว้า เพราะว่าหยัง กูบ่ได้มองว่า เออ กลัวคนรู้ว่ามีเงิน บ่แม่น กับพวกมึงเอาลาวไปด่า เอาผู้ใหญ่ใจดีกูไปด่าแบบนี้แหละ ด่าให้เพิ่นเสียๆ หายๆ นะ เพิ่นสิให้ไผหรือบ่ให้ไผ หรือให้กูหรือบ่ให้กู ซึ่งมันก็บ่ได้เกี่ยวกับกู ลาวพอใจให้ก็คือให้ ลาวพอใจซัพพอร์ตไผก็คือผู้นั้น บ่ได้เกี่ยวกัน ลาวก็บ่ต้องไปเว้าให้ลาว พี่เลี้ยงนะ ลาวเล่นทุกคน ลาวฮักเบิดทุกช่อง เออ ลาวบ่แม่นว่า เออ พี่สาวใจดีกู หรือว่า โอ๊ย เป็นเอื้อยฮักกู ลาวก็เป็นเอื้อยฮักเบิดทุกคน เออ อ้นน้อยอ้นใหญ่ แม่น้อยแฟมิลี่ พ่อหวัน ลาวก็เบิ่งเบิดทุกช่องทาง แม่หมอน เออ ลาวแยกแยะ เออ มื้อนี้ให้ข้อย มื้ออื่นให้อ้นน้อย มื้อฮื้อให้อ้นใหญ่ อ่ะ แล้วแต่ลาวอะนะ ความสุขของเพิ่น ซึ่งบ่ได้เกี่ยวหยังกับสู สิมาคอมเมนต์ สิไปตั้งกล้องมาด่าเขาเสียๆ หายๆ แบบว่าเอาจังซี่ซะพี่น้องเอ้ย บ่อยากให้ข้อยนี่มีไผ คืออันกับยายน้อยนี่ก็บ่อยากให้ข้อยกับยายน้อยหาเล่นนำกัน เออ แล้วก็บ่อยากให้ข้อยเล่นอันมีอีอ้นน้อยอ้นใหญ่ เออ ซึ่งมันเป็นไปบ่ได้ คนอยู่นำกัน คือยายน้อยลาวว่าหั่นแหละ สูซังแล้วก็สิให้กูซัง มันบ่ได้เกี่ยว เออ คนเฮามีกินก็เอิ้นกันกิน บ่มีแล้วก็แล้ว เออ ส่วนสูว่า เออ เอิ้นกันแล้ว เวลาเอิ้นกันกิน เวลาแตกแยกกันแล้วก็นินทากัน อ่ะ กูยอมรับนินทา นินทาอีหลี ยอมรับ นินทา เป็นไปบ่ได้ คนเฮาเล่นนำกันบ่นินทากันนี่เป็นไปบ่ได้ ขนาดสูเด้อจ้ะ เออ สูฮู้จักกันแค่ในโซเชียลเนี่ยนะ สูก็ไปจับกลุ่มจับก้อนกัน มารุมด่ากู เวลาอีนี่ด่าบ่ถูกใจ อีนั่นด่าบ่ถูกใจ สูก็ยังไปนินทากัน ก็ยังกัดกันคือหมานี่ มันก็บ่แตกต่างหยังกัน ความจริงใจบ่ได้มีให้กันเลย มีแต่ผลประโยชน์ล้วนๆ โอนเงินให้กู กูทำงานให้มึง ถ้ามึงไม่โอนกูก็ไม่ทำ ดีไม่ดีกูหาเรื่องว่าอย่างนั้นอย่างนี้ กูสร้างเรื่องเพื่อกูอยากได้ยอดโอน อยากได้ยอดขอทาน สูแฮงคัก อีพวกตกซับของแท้พวกนี้ อีพวกขอทานของแท้เลย อันเนี้ยช่องขอทานไหนมา ขอทานของแท้ มันบ่มาแหกปากข้ามปีข้ามชาติขนาดนี้ดอก เบิ่งมัน ชีวิตมันลมหายใจมันจักสิเบิดเหรอฮะ มันแหกปากด่าเขาเจ้าน่ะ นะ ขนาดผัวมันเข้าโรงพยาบาลสิตายน่ะ มันยังออกมาแหกปาก ครอบครัวมันวิกฤตส่ำใดบ่มีสิแดกคือกัน ว่าแต่กู มันก็ยังแหกปาก ทอเงินไปขอเงินผู้นั้นไปขอเงินผู้นี้ ถ้าบ่มีเงินให้ บ่มีพวกเหี้ยๆ ไอ้พวกผู้หญิงม้อยทั้งหลายนั่งทับแตกอยู่เฮือนน่ะ โอนเงินให้สูน่ะ สูได้สิมาขยันเฮ็ดใส่กูปานนี้ สูสิเอาหยังกับกู กูไม่มีอะไรแล้ว กูเหลือแต่ตัวแล้วตอนนี้ กูตกอับ กูเหลือแต่ตัวแล้ว สูเหยียบกูจมดินแล้ว แล้วไงอ่ะ กูก็สิว่า เหยียบจงจมดินแล้ว แล้วไง เออ นะ กูไม่มีอะไรแล้ว กูไม่มีอะไรจะเสียแล้วค่ะ เพราะฉะนั้นนะ กูก็แล้วแต่จิตใจกู กูอยากด่ากูก็ด่า กูบ่อยากด่ากูก็นอนทับแตกอยู่เฮือนนี่แหละ เออ นะ ผู้ใดให้กูกินก็สาธุยกมือไหว้ ผู้ใดบ่ให้ก็แล้วไป นั่นแหละ บ่ต้องมาเว้าสู่กูดอก สูมีสูบ่ได้อยู่ 100 ปีดอก สูมีรถราคาเท่านั้นเท่านี้ บัดตายไปเขาบ่ได้เผาให้สูรถนั่นก็ได้ เงินคือกัน ตายไปสูก็บ่ได้ได้ เขาก็บ่ได้เอาไปเผาให้สูดอกเงินสูน่ะ เออ สูมาเว้าให้กูนะ ไม่มีที่ซุกหัวนอน เอาใจน้องให้มากๆ นะ กูบ่จำเป็นต้องเอาใจน้องกูดอก กูใจน้องกู กูบ่ได้เงิน เอาใจพวกหมาๆ แบบมึงอะดีกว่า เว้าเฉพาะพวกที่มันมักด่าข้อยเด้อพี่น้องเด้อ ไอ้พวกที่มันบอกว่าไม่ชอบดูเลย ถ้ามีคางคกไม่ชอบดูคางคก แต่รู้ทุกเรื่อง เสือกทุกเรื่อง พี่น้องเอ้ย นะ ชีวิตมึงทุกวันนี้ก็อยู่ได้เพราะกู เพราะพวกกูที่คอยด่ามึง มึงก็เอากระแสจากช่องพวกกูไปด่า ถ้าไม่ได้พวกกูด่า พวกมึงก็ไม่มีจะแดก เออ ก็แม่นนั่นแหละ ก็คือสูอะแหละ บ่แตกต่างหยังกัน แม่น อาศัยด่าสูคือกัน กูก็ได้ด่าสู กูก็ได้เงิน สูด่ากู สูก็ได้เงินขอทาน สูบ่ได้เงินขอทาน เพราะว่าเงินในออนไลน์มันยาก มันยากที่จะทำได้ ว่าซั่นซะ มันไม่ใช่เรื่องง่ายๆ อยากเกินไปก็ไม่ได้ กูนี่ว่ากูด่ากูได้เงินได้ กูได้หลายหลายได้ เหรียญหนึ่ง เออ คลิปละเหรียญ กูด่าชุดแต่ละเทื่อนะ 30 บาท เหรียญหนึ่ง 30 บาท สองเหรียญก็ 60 บาท ถ้ากูเฮ็ดได้มื้อละ 10 คลิป กูก็ได้ 10 เหรียญต่อวัน สิว่าได้ไรซะ กูบ่ได้เฮ็ดบ่ได้ กูเมื่อยเนาะ กูบ่ได้ขยันปานนั้น คางคกดิ้นตายว่าซั่น มันเกี่ยวหยังกับกู ไผอยากโอนเงินให้กันก็โอนโลดแหละ พี่เรียบลาวอยากซ่อยเหลือไผก็เรื่องของลาว เงินลาวกูบ่มีสิทธิ์ ลาวให้กู กูก็ยกมือไหว้ขอบคุณเจ้าเอ้ย ร่ำๆรวยๆ เอาแค่นั้น เป็นยังไงขี้ดินตาย อิจฉาตาผง ตาผงได้เงินจากพี่เลี้ยงเมื่อวาน ได้ข้าว 10 กิโล กาแฟสองห่อ ความคิดที่มันต่ำ มันนอนดิ้นตายแล้วป่านนี้ เพราะว่ายายเรียนทิ้งมันไปแล้ว กับผู้คนน่ะ คนนั้น คนที่คิดแบบนั้นน่ะจึงพิมพ์มาได้ เป็นแบบนั้นเด้ เป็นแบบ ยายเรียนทิ้งนางมนแล้ว เจ๊เรียมอ่ะ ถอยกับมันได้ถอยเลยนะเจ๊เรียม ทำไมไม่โอนเงินให้มันเป็นหมื่นเป็นแสน ว่าซั่น ไปบอกเพิ่นเพื่อหยัง สิมาโอนให้เฮ็ดหยังล่ะ ลูกหลานเราก็มี ครอบครัวเราก็มี แม่นสู้บอกให้มันเลือดสู้กระเด็นออกจากปาก มันก็เป็นไปบ่ได้เด้ กูบ่แม่นครอบครัวเรา เราให้ดอก 1,000 2,000 เออ บัดเราอยากให้ ถ้าหลายกว่าหั่นก็ยืมกัน คนเฮา มีแต่แนวนั้นตั๊ว เออ เอาก็รู้อยู่เนาะ เออ กูก็เห็นว่าเอาเงินคนก็บ่แม่นว่า เออ สิสักแต่อยากได้ เบิ่งเหตุและผล บ่จำเป็นกับไผสิเอา ว่าพื้นเงิน ทุกอย่างก็มันจำเป็นมีเหตุมันหั้นแหล้ว อยู่บ่ซื่อสิมาเรื่องกูเอาเงินคนไปหลอกเอาเงินคนคือสูว่ากูนะ โอ้ย มันเป็นไปไม่ได้นะ เอาส่ำนี้ละ ขี้คร้านเว้า เมื่อยพี่น้องเอ้ย อ่ะ คันมันหลอกเอาเงินคนนี่ก็เว้าบ่เลิกบ่แล้ว จักข่อยใส่มารยาแบบใดหรอก เออ ข่อยบอกให้มันหาหลักฐานมา มันยังบ่เอามาอยู่ อันนั้นโกงแค่จังซี่แหม ป๊าด เกิดมาเขาก็บ่เคยเล่น ข่อยหาบอกให้มันเอาหลักฐานมาน่ะ มันยังบ่มีหลักฐานกันเลย น่ะ ไปหายืมเงินอ้อมมุกดาหาร อ้อมสะหวันนะเขต บอกให้เฮานะ ไปหาหลักฐานมา กูบอกให้ ครอบครัวลวงโลก หายืมเงินคน ลวงโลก หาคนหายืมเงินคน เขาใช้คำว่าลวงโลกเหรอ อีสะเงอะ บักสิ อีสะเงอะ อีปึก เขาเรียกว่าคนมีเครดิต โง่ เออ โอเค เออ ละงึด